ผัวเจ้าบ่อยู่บ่ ก็อยู่อยู่ แต่ว่าเว้ากันแล้วกับไอ้บุญจันทร์ว่าสิมาเอาน้ำลาว มาเอาน้ำผัวข่อยนี่นะ เออ นี่ก็สิไปให้เขาง่ายใช่ละ บักผู้ใหญ่บ้าน อัน ข่อยก็กินของข่อยอยู่ได๋ล่ะ คันให้เจ้าไปกินมันก็สิได้ง่ายอยู่บ่ปะนี่ เอ้า เจ้าสิบ่ อุ้ย เจ๊ เจ้าสิบอกไปเรื่อยๆเลยเถาะ ก็ อุ้ย มันบ่แม่นแนวขอกัน มันของไผของมันตั๊ว เจ้าก็กินของผัวเจ้า ข่อยก็กินของผัวข่อย เจ้าสิมาขอของผัวข่อยได้จั่งใด๋ อัน ถ้าส่ำน้ำนี่นะแพง เจ้าสิบ่ให้ข่อยแพงน้ำผัวข่อย ให้ข่อยไปแพงน้ำไผซั่น เจ้าเป็นบ้าบ่เจ๊ อยู่บ่อยู่มาขอน้ำผัวข่อยกินว่าซั่น เดี๋ยว อุ้ย มันแพงปานนั้นบ่น้ำผัวนั่นแหละ เอาก็แพงตั๊ว เจ้าบ่แพงของผัวเจ้าบ่ซั่น เฮาบ่แพงเด้อ คันสิไปขอน้ำผัวเฮา ยายนี่ ถ้ามันสิให้ของ่ายๆ อันเจ๊ แต่ข่อยทาข่อยกินของข่อยก็บ่พอแล้ว ของผัวข่อยนั่นมันบ่หลาย น้ำอีหยังทาหน้า เอ้า ก็น้ำแหละเนาะ น้ำอีหยัง เอ้า ทาหน้าใสเขาว่า เจ้าบ่ฮู้บ่ เจ้ามาขอน้ำหยังซั่น เจ้ามาขอน้ำผัวข่อยนั่นตั๊ว ก็น้ำอยู่ แต่ว่าน้ำกินแหม ฮะ น้ำกิน น้ำกินแนวใด น้ำกิน น้ำดื่ม นี่ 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 โอ้ อยู่เฮือนนั่นมันหมด น้ำถัง เออ โอ้ย ก็บ่ว่าน้ำถังเนาะ น้ำไอ้บุญจันทร์ละว่าซั่น ก็น้ำไอ้บุญจันทร์ตั๊ว สิว่าน้ำ ข่อยอยากอายแฮงเว้ย ข่อยก็เลยหัวว่าข่อยทาหน้า โอ้ย